บ่าวอ้อย สี่คืนนี่บ่เอ้ย สี่คืน สี่คืนเลยได้พี่น้อง ออกมานอนเฝ้าหมู เอาหมูกินนมทุกๆ 2 ชั่วโมงเนาะ สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง หมูอีแม่นี่หมานเนาะ 13 ตัว เจ้าเบิ่งมันโดดใส่คนหัน ป๊าด ตัวใหญ่แฮงนะ มากินคาหนา เจ้าเบิ่ง สมูออกนมได้ เอ้ย สมูอันคลอดก่อนนะ 4-5 มื้อ นมได้ หมูตัวใดได้กินอันนมคาหนานะ มันอ้วนพี่น้อง พวกจ้อยบ่ได้ไปกินข้างพุ่นบ่ จับมานี่แล้วบ่กิน เออ หยาดนมกัน บ่ได้เช็ดนมมันบ่ แล้วเปื้อนแห้ง ป้ายปากเอา พ่อแม่ใหญ่ขึ้นใหญ่ขึ้นเนาะ หมูจักเต้าเลยสบายเนาะ ใช้ตัวน้อยๆ ตัวหนึ่ง เชื่อมัน ตัวอย่างดูๆ นะ ตัวมันออกมา ตัวนี้ ตัวนี้ เด้มีสามตัว 2 4 6 8 10 12 13 หมูกินไปแล้ว ซุมนี่ตัวบ้าใหญ่หนึ่ง อยากขายพี่น้อง ใครสนใจก็มาเบิ่งได้เด้อ ตัวละ 1,200 ก็ขาย อ้อยเพิ่งบ่ได้จะสิตอนหำหมู เออ บ่แม่นเฮาตอนละตี้นี่นะ ว่าออกไปลืม ประสาท นี่ คือมันอันเทะ กินมันอิ่มลูกหล่ะ สมมุติว่าโทรให้เขาตอนหำ บ่ได้ซ้ำกันเนาะ อีก 3 มื้อตอน โอ้ แม่เพิ่นเจ็บ เสียงเพิ่นคางหันกระตอนเพิ่นเบ่งลูก มีตัวหนึ่งแขวบ่อยากหลอน แขวยังมีอัน ตัดมาอีกวะ จักตัวใด นี่ไปเอามาเลย โอ้ย หันมัน หยาดกันกินนม อึกกระทึกอยู่ ตัวน้อยมันก็หันนะ มันไวเด้เดี๋ยวนี้ ถูก มียำใส่กันโลด กินแล้วก็นอนโลด พากินแล้วก็นอน บ่ได้เฮิงนะ พอปล่อยแล้วบ่จ๊ะ อยู่นำแม่กลางคืน คือมื้อแรกนะ มื้อแรกนะ เผื่อมันสิกินนมได้เป็นชั่วโมง 2 ชั่วโมง เบิ่งนี่ สิขี้เลย คือเฮาก็ถ่าส่วนขี้ออก แล้วบาดนี้มันกินนมอีกรอบ 10 โมง 11 โมง คือเฮาให้มันกินนมอยู่นำแม่เลยก็ได้ แต่เก่าแม่ลูกผุดผีเลยเด้ เมายาจัก บ่แม่น มันดูความแล้วว่าเฮาบ่เฮ็ดหยัง ฉีดไป 2 ซีซี โอ้ ไปหากินน้ำ อากาศไว้นี่เนาะ แม่เพิ่นเมื่อย ยาวิตามินกับยาแก้อักเสบ หมูแม่นี่มักเปื้อน มักเปื้อน ยังบ่ได้อาบน้ำเลยตั้งแต่ได้ลูก รู้สึกว่ามันได้ลูกรอบนี้เนี่ยมันใหญ่ขึ้นกว่าเก่า เออ คือจักหน่อยสิย่อไปบ่ได้ จะเช็ดอะไรสะบัดนี่ สองเทียมเอา สมเทียมกับเสี่ยงหลาย เจ้าว่าบ่แพ้แฮงเฮา งูมันใหญ่ไปรีรอแล้วนักมัน 200 กว่าโลนี่ย่อเนี้ยไว้ ลูกก็ รู้สึกว่ามันใหญ่ขึ้นหลายนี่เบิ่งมันนอน ได้หลายหลายก็บ่ดีดอกพี่น้อง หมูมันนมบ่พอ อันบ่กาย 15 นะมันโอเคนะ อันบ่กาย 16 17 นี่คือบ่ได้ละ นมมันบ่ นมมันบ่ได้ฮอด เลี้ยงก็บ่ใหญ่ มันพาตัวอื่นหยอดพอ นวลใช่ว่าฉัน ลูกดกอะไรเนาะ ทั้งกินให้ป้อมยังทันอิ่มเลย หม้อนี้ใหญ่ใหญ่ ใหญ่กว่าหมู่ นักโง่กว่าหมู่ ซื่อบื้อ ลูกหมูตัวนี้ บ่ค่อยฮ้องได้ บ่ ไอ้พวกนี้ฮ้อง อันนี้ครับ อยากอันนั้นได้ ดื้อ อยากดื้อ ยังบ่ได้ปาอยู่นำแม่ เพราะว่ามันน้อย มันบ่ส่ำกันเด้พี่น้องเนาะ อากาศก็ไคอยู่ บ่ค่อยเย็นปานใด ราคาหมูก็ได้บ่ขึ้นบ่ลง ตัวละ 1,100 1,200 ช่วงนี้ก็บ่ได้ไปทางใด เฝ้าหมู สลอยก็เอาลูก คลิปก็เลยบ่ได้ค่อยถ่ายนั่น รอช่วงนี้ก็อยากม้างเฮือนนั่นแหละ อยากเฮ็ดให้มันแล้ว สร้างยังบ่ว่าง บ่าวเลินแล้วยังรับงานเขา ก็สิให้บ่าวเลินแหละเป็นคนม้างให้เนาะ ให้ลาวหาคนมา ก็สิเอาญาติ บ่าวเลินกับญาติพี่น้องเจ้าของหั้นนะ ก็เลยสิจ้างลาว บ่ได้ไปจ้างคนอื่น มื้ออื่นสิเอาดินเข้า เอาเบิ่งก่อน 10 รถว่ามันสิได้ส่ำใดเนาะ คันบ่อันนั้นก็สิเอาจัก 20 รถซะ 20 รถก็ 10,000 เลยเนาะเฮ้ย ก็พอดีได้เงินอันหมูห้าโตหั้นแหละ 16,000 เอาอันแรกไปถมดิน ค่อยเป็นค่อยไปนะพี่น้องเอ้ย หาเงินสองคนตาเปียก นมหาว หมูแม่พันธุ์ห้าแม่ ตอนนี้ถือพาอีกสองจ้า ออกไปแล้วสองแม่ แม่นั่นผสมแล้วจักติดบ่ติด จักโล ได้ละ 2 โล ประมาณโลปลาย โล 3 โล 4 นะเบิ่ง ใหญ่อยู่ดีเนาะ ข้อยเห็นมันตอนมันตกออกมานั่นเลย พอข้อยแนมเด้ แม่นเนาะ มันออกมาแล้วสองโตเนาะ แล้วข้อยตัดหะ ตัดอันสะดือ ตัดหยังเรียบร้อยแล้ว บัดนี้ข้อยก็ซอมเบิ่งแม่มัน ข้อยว่ามันต้องออกไวแน่นอน ตกไปลง มอน บักใหญ่เห็ดโคโลอยู่ ป๊อดกว่า อีแม่ลาวหมานนั่นนี่ตั้งแต่เลี้ยงงัว โอ้ย งัวอีแม่น่ะสิแพร่ออกคู่ปี ได้ยามใดได้แต่ตัวแม่ งัวแล้วนะ มาเลี้ยงหมูแล้วก็ได้แต่ตัวแม่ เมื่อยแล้วได้ตัวแม่นะ เลี้ยงงัวคนมันอยากได้ตัวแม่เนาะ มันได้ลูกได้เต้า บ่แล้วนะ โอ้แม่แพร่ลูกเลย เลี้ยงกับบ่กุ๊บ บาดนี้ออกคือตัวแม่ หลักไปเลยพี่น้อง บอยเมือส่งสาวลอยเนาะ แล้วก็กลับมาเบิ่งลูกๆต่อ บ่ได้นอนนำลูกนำเมีย 4 มื้อนี่นะพี่น้อง ทางเบิ่งเนาะ ว่าสิปะอยู่นำแม่ ประมาณเดิกๆ ประมาณเที่ยงคืนตี 1 นี่แหละเนาะ เบิ่งเพิ่นอยู่นำแม่ซะก่อน คันพอปล่อยก็สิปล่อยนอนนำแม่เลยพี่น้อง เพราะว่าแม่เพิ่นบอยก็ปัวมดลูก ฉีดยาครบหมดเลยเด้ ก็เลยมื้อนี้สิปล่อย มื้ออื่นนี่จักสิลงธาตุเหล็กให้หมูพี่น้อง ลงธาตุเหล็กแล้วก็แล้วเนาะ ธาตุเหล็กก็พุ้นละ เฮิงจะฉีดวิตามินให้อีกทีนะ อันน้อยๆหยองๆก็หันอยู่เด้ สมเฝ้า 3-4 มื้ออยู่พี่น้อง คันบ่เฝ้ามันบ่รอดเลย อันนี้ได้เฝ้าซื่อๆเลย ความว่ามันบ่แข็งแรงอะ จนออกมาจือพี่น้อง ได้ปั๊มหัวใจเอาสองโต ปั๊มหัวใจเอาเลยนะจังฟื้น พะแงะพะแงะสิบ่รอดแล้วปั๊มหัวใจเอา หมูอะ คันมันตัวใดบ่แข็งแรงมันออกมา มันก็บ่อยากรอดเด้อ คันเฮาบ่เฝ้านี่แม่นบ่รอดเด้อพี่น้อง คันแม่นว่าเฮาบ่เฝ้าตอนมันคลอดนี่เสร็จเลยได้ บ่ปั๊มหัวใจเอานะ นี่แหละสาเหตุหนึ่งที่เฮาต้องเฝ้าหมูเวลามันได้ลูกเนาะ เพราะเฮาบ่ฮู้เลยว่าตัวใดมันแข็งแรงบ่แข็งแรง บ่คือคนเด้ แต่ก็ต้องรอเบิ่งแม่มันคลอดออก บางเทื่อลูกมันก็บ่ออกก็มีเด้ มันเหิงสินะ เฮาก็ต้องได้เฝ้าฉีดยาเร่งคลอดให้มันเด้นี่ หนึ่งคือหมูได้ลูก เฮาต้องเฝ้าคือหนึ่งได้ฉีดยาเร่งคลอดเนาะ สองก็คือบางตัวมันก็คลอดลูกบ่ออก มันต้องได้ใส่ยาอันเร่งคลอดซอยเนาะ บางทีสามนี่หนักสุดคือได้จกเลย จกช่องคลอดก็แบบดึงหมูออกมาเนาะ อันดับสามนี่คือสุดท้ายคือได้จก คันฉีดเร่งคลอดบ่ออก แสดงว่าได้จกแล้วพี่น้องเอ้ย ยากเด้ เลี้ยงแม่พันธุ์นี่ก็บ่ว่ายากแฮงเนาะ เพราะว่ามันต่างกับหมูคุณเด้ เอาเกี่ยวกับเพาะพันธุ์แม่ เพาะพันธุ์เองนี่ยากเนาะ คันเฮาแบบเลี้ยงแต่หมูคุณนี่บ่ยากดอก แต่โครงการพ่อเฒ่าเลินลาวบอกเพิ่นว่าเอาแม่พันธุ์ไปเลี้ยงนั่นแหละ ลาวบ่เอาพี่น้อง ลาวเคยเลี้ยงแต่หมูคุณ ลาวว่ามันยากเลี้ยงแม่พันธุ์ ลาวก็เลยสิเลี้ยงแต่หมูคุณลาวว่า พอดีเลยเนาะ มีหมู่ ก็สิขายลูกหมูนั่นแหละให้ลาว ลาวก็บ่ต้องไปหาซื้อไก่แก่ไก่สินะ เพราะซื้อหมูลูกหมูนี่เฮาก็ได้ไปคนเอาเองเด้พี่น้อง เฮาบ่ได้ไปแบบ เขาบ่ได้มาส่งเด้ คันส่งเขาก็ไกล เขาก็คิดค่าส่ง อันนี้บ่ยากเนาะ มันมีกันเองใกล้แล้วก็ขายกันเองก็ง่าย แถมเราไปเลี้ยงอุ้มไปโลด หมูแม่พันธุ์บอยก็มีแต่ตัวงามอยู่พี่น้อง มีเฉพาะสองแม่นี่แหละ ที่มันได้ลูกหน่อย ตัวนี้นะได้ลูกหน่อย ตัวนี้ได้ลูกหลาย นี่เป็นแม่เข้าเลยนะ หมูตัวนี้นะ ได้หลายที่สุดในคอกเนาะ รองลงมาคือหมูนางเฮงๆ รอบก่อนได้ 11 รอบนี้เพิ่นได้แปด มีแต่ตัวงามๆ เลย บัดใหญ่นี่บ่ให้เว้าพี่น้อง แต่สำหรับบ่ออยนี่ได้หน่อยได้หลายก็โอเคเบิดพี่น้องเนาะ ขอแต่ว่าอย่าหลุดเจ็ดโตลงไปเนาะ ถ้าได้หลักเจ็ดโตขึ้นไปนี่ถือว่าหมานเนาะ หมู เพราะว่าเฮามาไล่ใส่ค่าห้ำค่าหัวอาหารเฮาแล้ว ถือว่าคุ้มเนาะ คันหลุดห้าโตลงไปนี่แสดงว่าบ่อยากคุ้มแล้ว มาไล่ใส่ค่าหัวอาหารค่าชมเนาะ บ่อยากคุ้มพี่น้อง เพราะว่าหมูมันราคาถูกเด้ คันได้ห้าโตสี่โตแล้วหมูน้อยราคาแพงนี่ก็คุ้มอยู่เนาะ แต่มาไล่ใส่ตอนนี้คันได้ห้าโตนี่ขายนี่ได้แต่ทุนเลยพี่น้อง ไล่ง่ายๆ ซะ คันได้หมูน้อยห้าโตนี่เฮาไปขายตอนนี้เด้ ราคานี้เด้ หมูมันโตน้อย 1,100 1,200 1,000 จั่งซี้นะพี่น้อง คันบ่งามก็ 1,000 900 จั่งซี้นะ หมูบ่ได้แพงแฮงพี่น้อง ถูกในปีนี้ เป็นปีที่สองเนาะ ที่บ่ออยเจอราคาแบบนี้ตั้งแต่เลี้ยงหมูมา ปีนี้เป็นปีที่สองเนาะ บ่ออยเลี้ยงแรกๆ นะครับ ราคานี้อะพี่น้อง ละ 32,000 เนาะ หมูน้อยก็ 1,200 1,300 1,400 1,500 แถวนี้นะ รอบนั้นก็ แต่ว่าปีนี้มาหนักตรงที่ว่า ตอนนี้มันสิฮอดเดือนหนึ่งแล้ว หมูยังบ่ขึ้นนะ แต่ก่อนนะมันสิขึ้นช่วงนี้ แต่ปีนี้ยังบ่มีวี่แววเลยพี่น้อง มันกลายเป็นคนพวกแบบคอกน้อย ฟาร์มน้อยจั่งซี้ เขาก็บ่กล้าซื้อไปขุนหลายเด้ เพราะว่าราคาหมูขุนบ่ขึ้นจั่งซี้ มันก็เลยแบบโกงราคากันอันนี้แหละ เฮาบัดฟาร์มน้อยจั่งซี้ เฮาบัดคอกน้อยเนี่ย เฮาก็ต้องได้ขายราคาถูกเด้อพี่น้อง เฮาบ่ได้แบบว่าส่งบริษัทเขานะ เพราะว่ามีอยู่บริษัทที่เขารับซื้อเนี่ยก็คือแบบเขาเน้นหลายเด้ แบบคือเขาเซ็นสัญญานำเฮาแบบให้มีหมูเข้าให้เขาเทื่อละ 100 เทื่อละ 200 โตจั่งซี้นะ แบบนั้นนะ คันเฮามีหมูหลายแบบนั้นน่ะ เอาเซ็นเข้าบริษัทนะ ได้เนาะ เขารับแบบแนวนี้พี่น้อง แต่หมูเฮาเพิ่นบ่หลาย เฮาก็ได้ขายตามแบบ คนแถวบ้านเลี้ยง ความน้อยคือกันจั่งซี้นะ กับขายพวกแม่ค้าซื้อไปขายต่อจั่งซี้นะ เขาก็โกงราคาเฮาหั้นนะ คือกันกับหมูขุนนะพี่น้อง ฟาร์มใหญ่เขาซื้อก็ 33 34 เด้ แต่ว่าบ่ออยขายอันพ่อค้าน้อยเขามาซื้อ 32 จังซี้ เห็นบ่ ก็หลุดกัน 1,000 2,000 พู้นใด ต่างกันเนาะ โอเคเนาะพี่น้อง มื้อนี้ว่าสิลองปล่อยอันปะอยู่นำแม่เนาะ บางเทื่อบ่สิเมือรอบดึกเนาะ ประมาณเที่ยงคืนตี 1 บางเทื่อก็สิเมือเลย บางเทื่อก็สินอนนี่เนาะ สิลองปล่อยแล้วก็เฝ้าเพิ่นเบิ่ง อันนี้สิเป็นอะไรเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ไปแล้ว สบายดี นี่ ซุมน้อยแล้วก็ฮู้จักกินแล้วเด้อพี่น้อง บอยก็เลยว่าเบิดห่วง เห็นบ่ มื้อแรกมื้อสองยังได้จับใส่เต้าอยู่